అందరికీ రామ్ రామ్. ఇక్కడ ఇవాళ ఆదిలాబాద్ జిల్లా ఉమ్మడి జిల్లా, ఇది ఉమ్మడి జిల్లాకు సంబంధించిన ఇంద్రవెల్లి మండలము కృష్ణాపూర్ బౌర్మత్వ విలేజ్. ఇక్కడ ఈ దేవునికి సంబంధించిన పీఠాధిపతిగా మెస్రం వెంకట్రావు ఈరోజు ఇక్కడ మీరు చూస్తున్నారు. ఇవాళ మొత్తానికి మా గోత్రం వాళ్ళందరూ వచ్చేశారు. ఇవాళ మహాపూజ అనే కార్యక్రమం మొదలవుతున్నది. ఏ విధంగా అంటే ఈ దేవునికి సంబంధించిన పూసమాసం అమావాసం రోజున 13వ తారీఖు నాడు సాయంత్రం 6 గంటలకు మేము నేలవంక కనిపించిన రోజు, ఆ రోజు మొదలు పెడితే రథయాత్ర ప్రారంభమైంది. 7 విలేజ్లకు రథయాత్ర అనే కొనసాగింది. ఈ ఆచారం తరతరాల నుంచి వచ్చినటువంటి ఆచారం ఇది. అయితే 7 విలేజ్లకు మొదలు కుమ్మరి దగ్గర మాకు కావాల్సిన సౌకర్యాలకు ముందు ఆయనకు ఆర్డర్ అనే ఇచ్చేస్తారు. ఇచ్చిన తర్వాత 7 విలేజ్లు తిరిగి వచ్చి మళ్ళా 7వ రోజు అయిన తర్వాత 20న కృష్ణాపూర్ బౌర్మత్వ మా మెస్రంకి సంబంధించిన ఆయన మా అన్న మడవి అనే పెద్ద గోత్రం అది. అక్కడ వచ్చి 20వ తారీఖు నాడు వచ్చిన తర్వాత అక్కడ నైట్ బస చేస్తారు. బస చేసిన తర్వాత మరుసటి రోజు 21 నాడు గంగా అభిషేకం అస్థిన మడుగు జనరం మండలి వస్తుంది. అక్కడ బయలుదేరడానికి ఆ రోజు 21 నాడు ఇలా ఇప్పుడు ఎట్లా ఉన్నారు మా గోత్రంకి సంబంధించిన కావచ్చు, మళ్ళీ అన్నదమ్ములు బావమద్దులు కావచ్చు, అందరు 21వ తారీఖు నాడు వచ్చేసి ఈ మహాసభ చర్చ అనే గంగకు సంబంధించిన మహాపూజకు సంబంధించిన కార్యక్రమాల కొరకు ఆ రోజు మాట్లాడి గంగా ఏ రూట్కు బయలుదేరాలనే విచారం చేసిన తర్వాతనే ఆ రోజు గంగాకు 21వ తారీఖు నాడు బయలుదేరారు. అక్కడ బయలుదేరిన తర్వాత కలశం అనే మేము మా భాషలో జారి అంటాము. కలశంతో అక్కడ మహాపూజ జరిపించి గంగాజలం నీళ్ళు తీసుకొని ఆ శుద్ధి కొరకు ఆ శుద్ధి నీళ్ళు ఇక్కడ తీసుకొచ్చి ఇవాళ 5వ తారీఖు నాడు దొండ నుంచి కృష్ణాపూర్ బౌర్మత్వ మర్రి చెట్టు దగ్గర, అంటే దీనికి సంబంధించిన ఇంద్రమ్మ అనే ఆయి ఉంటుంది, అమ్మ ఉంటుంది. అమ్మవారికి దానికి సంబంధించిన పూజ కార్యక్రమం చేసిన తర్వాతనే ఇక్కడ రావడానికి వీలుంటుంది. దాని తర్వాతనే అక్కడ పూజ చేసిన అదే రోజు సాయంత్రం 5 గంటలకు మా కట్టులకు చెందిన వంశం వాళ్ళు ఇక్కడ బౌర్మత్వ కృష్ణాపూర్ మర్రి చెట్టు దగ్గర ప్రయాణం అయ్యారు. ఆ రోజు తర్వాత ఆ రోజు బీడీ అనే కార్యక్రమం మొదలుపెట్టారు. బీడీ రోజు వాళ్ళు కన్నుల పూజారి వాళ్ళు బీడీ ప్రధాన్స్ అనే బీడీ పాడతారు. బీడీ అయిన తర్వాత 6వ తారీఖు నాడు మేము పటేల్కి సంబంధించిన మా పటేల్ గోత్రం అనేది ఆ రోజు ఇంటి భారీ అన్నదమ్ములు అందరూ పటేల్కి వ్యవస్థ సంబంధించిన వాళ్ళు వచ్చేస్తారు. వచ్చిన తర్వాత మా విలేజ్ పటేల్ ఇంటి నుంచి ఇక్కడ బయలుదేరి 6వ తారీఖు ఆ రోజు మళ్ళా ఇంకా సభ జరుగుతుంది. ఎందుకంటే ఈ మహాపూజ కొరకు ఆ రోజు ఫస్ట్ మహాపూజ ఎట్లా చేస్తామంటే కర్మకాండ అంటాం. ముందైతే దేవుని పేరు మీద మా పెద్దలు దేవుని ఇంటికి వెళ్ళిపోయారు. వాళ్ళకు సంబంధించిన కార్యక్రమం ఉంటుంది. అంటే మేము కారుని అంటాం, తుమ్ములు అంటాము. తెలుగులో పిండదానం కావచ్చు, లేక కర్మకాండ కావచ్చు. ఆ దేవునికి సంబంధించిన ఆ పూజ అయితే నిన్న ఒకరోజు ముందే అయింది. అయిన తర్వాత నిన్నమంతా రెస్ట్ తీసుకొని ఇవాళ మహాపూజ కొరకు మర్రి చెట్టు నుంచి ఇవాళ సాయంత్రం ఇక్కడ కష్టాలతో సహా అందరూ వచ్చేస్తారు. వచ్చిన తర్వాత ఇవాళ 11:30 దాకా మహాపూజ కార్యక్రమం జరుపుతారు. ఆ మహాపూజ అయిన తర్వాతనే బేటీ కోరేకనే ఉంటుంది. పెళ్లికి సంబంధించిన కొత్త కొడలు అనే ఉంటారు. వాళ్ళు కొత్త కొడలకు సంబంధించిన బేటీ కోరేక అంటాం. అంటే బేటీ కోరేక అంటే దేవునికి పరిచయం చేస్తేనే మా కులానికి మా 4 సగాలు కావచ్చు, 4 గోత్రాలు కావచ్చు, మా మేస్రంకు సంబంధించిన కావచ్చు, ఇవాళ బేటీ కోరేక అంటాము. కొత్త కొడలకు వాళ్ళకు ఇవాళ పరిచయ కార్యక్రమం అవుతుంది. ఆ తర్వాత వాళ్ళు కూడా రావడానికి పూజ చేయడానికి వీలుంటుంది. ఆ తర్వాత ఇంకా చిన్న పూజ కార్యక్రమాలు ఉంటాయి. 12వ తారీఖు నాడు దర్బారు ఉంటాయి.